အားလုံးပဲမင်္ဂလာပါရှင်မနက်ဟောရာချန်နယ်ကနေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ပရိသတ်များအတွက်ကျမတို့ချန်နယ်ကနေဇလံကောင်းများကိုတင်ဆက်ပေးနေပါတယ်ရှင်ဒီနေ့မှာတော့စိုင်းရင်းစရာဆရာအကဆော်ရေးသားထားတဲ့မုတ်ဆိုးစီတောကျော်ပါဝင်သောကြားစရာကြောင်းဆိုတဲ့ဝတ္ထုတွေကိုတင်ဆက်ပေးကြပါတယ်ရှင်စောင်းလေးတစ်ချက်ဝေးလိုက်တဲ့အတွက်မီးပုံနှစ်ပေးမှာထားရင်းကမီးလုံနေတဲ့ဦးတော်ကျော်ရောင်ကျော်ရဲစိန်ကနေဖြစ်သွားပါတယ်ကနကူရီးယားကြီးတဲ့ဆောင်ရည်တစ်ချက်ကိုပတ်ထားပြီးရနောက်တော့ချဲရဲ့အတွင်းကျနေတဲ့တရွက်၆တင်ဝရွက်၆တင်ကိုမီးရှို့လို့စောင်းလေကာလာရဲ့အေးတက်ကိုဥတော်ကျော်တယောက်အန်တုနေရပါတယ်။ရွှေကြီးမြင့်ရွာလေးကရိုးမတောင်ချီမှာတည်ရှိရဲဆိုတော့စောင်းတွင်ကာလာမှာအလွန်ပဲချမ်းနေ။အခုလိုမနက်ခင်းမျိုးဆိုရင်တော့မြူတူးရာကြဆင်းရာအုံဆိုင်လို့နေပါတော့တယ်။မိဘုံကိုမျက်နှာမူထားရဲဆိုတော့ကနကူအရှိချမ်းကနှွေးထွေးနေရဆိုပေမဲ့ကျော်ဘက်ကိုစောင်းလီတူးရဆိုရင်တော့ချမ်းနေပါသေးတယ်။ဦးတော်ကျော်ကမိဘုံနှစ်ဘေးနာမှာချထားတဲ့ညီရင်နှွေးခရအိုးအတွက်ရေနှွေးတစ်ခွက်ကိုငှဲ့လို့တဖူဖူနဲ့မှုတ်တော့တယ်။ရေနှွေးပူပူကလက်ချောင်းတွင်းကိုဆင်းသွားတဲ့အခါမှာတော့အနှဲငယ်နေသားထိုင်သာရှိပြန်ပါတယ်။အဲဒီမှာတော့ချက်တကားကဝုံကနေဆိုသလိုပွင့်သွားလို့လူငယ်တယောက်ချက်အတွင်းကိုဝင်နေ။ဗျို့ဦးတော်ကျော်ဟာခုနမှလားလာဟိမတွေ့ရတော့ကြပြီ။ခေါနောင်းဆိုတဲ့လူငယ်ဟာဥတော်ကျော်ရဲ့နှစ်ဘေးမိဘုံအနာမှာထိုင်နေသူရဲ့လက်တရူတော့မိတောက်တရဲ့အနာကိုကတ်လိုက်ရင်းကဥတော်ကျော်ပြုံးဖြူဖြူမျက်နှာနဲ့ကြည့်တယ်။ဒီလိုတော့ရောက်လာပုံထောက်တယ်ဆိုရင်တော့တခုခုတော့ထူးပြီနဲ့တူရခေါနောင်းထူးပါပြီရောဗျာကျုပ်လဲလေနောက်ဆုံးအားကိုးရအောင်ရှာတော့ဥတော်ကျော်ကိုပဲတွေးမိလို့ဥတော်ကျော်စီကိုတန်းတန်းမတ်မတ်ကိုလာခဲ့ရပါဆိုပါအောင်ကဘာတွေဖြစ်ကြလဲဥတော်ကျော်ရွှေချောင်းဆိုတော့ကြားဘူးလားဥတော်ကျော်ကတစ်ချက်စဉ်းစားပြီးရနောက်ကောင်းခါရဲအဲ့ဒီနာမည်ကတော့မကြားဘူးဘူးကွာဒါပေမဲ့ပုံစံပြောကြည့်ပါဦးလားကွာဒေတာတစ်ခုနဲ့တစ်ခုဟာခေါ်ဝေါ်ရပြောဆိုရရကွာတတ်တယ်မလားခေါ်နောက်ကောင်းညိတ်လိုက်ရင်ကဒီလိုဗျသူရဲ့ပုံစံကတာမန်အိမ်မွေးကြောင်လိုပဲကိုလုံးကိုပေါက်ကတော့အိမ်ကြောင်ထက်နှစ်ဆသုံးဆလောက်ပူကြီးရဲသူ့ကိုရွှေချောင်းလို့ခေါ်ရတာကတော့တကိုလုံးကိုရွှေရောင်အမွေးတွေကဖုံးအုပ်ထားတာခေါ်နောက်ပြောတာကတော့ဥတော်ကျော်ကသေးသေးကြကြစဉ်းစားပြီးရနောက်ခေါင်းပေါ်မှာအညိုရောင်အစင်းနေုံအနက်ရောင်ကွတ်ထားတဲ့အစင်းတွေပါပါတတ်တယ်။နရွက်ထိတ်တရားမဲနေပြီးတော့နရွက်အလင်ကတော့မိခိုးရောင်မဟုတ်ဘူးလား။ဘိုင်းနဲ့လက်ပြင်းတွေမှာအဆက်ပြောက်တည်းနဲ့ပါတယ်။ကြောကုန်းတစ်လျှောက်မှာခေါင်းကစပြီးတော့အမိအထိအညိုရောင်အစင်းချောင်းတွေပါတတ်တယ်မလား။ဦးတော်ကျော်ပြောတော့ခေါင်းကခေါင်းညိတ်တယ်။အဲ့ဒီအကြောင်းတို့ဘက်မှာတော့ကြောင်မင်းလို့ခေါ်ရဲကွာ။မင်းတို့ဘက်မှာရွှေချောင်းလို့ခေါ်ရဲမလား။ဟုတ်ပါတယ်ဦးတော်ကျော်။အေးအထက်ပတ်ကြတော့ကျမင်းလို့ခေါ်ရင်းအဓိကထူးခြားတာကတော့မျက်လုံးတွေပဲကွာမျက်လုံးနှလုံးရဲ့ဘေးဘက်မှာအဖြုတ်ရောင်အစင်းတွေပါပြီးတော့ညညဆိုရင်လင်းနေရလေဒါပေမဲ့ဒီကြောင်ကြီးကတိတ်ရှာပါရဲ့ခေါင်းနောင်ကခေါင်းညိတ်ပြီးရင်နောက်တော့ရှားလို့လည်းမုတ်ဆိုးစီကိုရောက်လာတာပေါ့ဗျာပြစ်ပုံကဒီလိုဗျရိုးရဘက်ကဝယ်လက်တွေရောက်တယ်ဗျသူတို့တွေရာရွှေကြောင်အဲ့လေကြောင်မင်းရဲ့တောင်းမွေးကိုလိုချင်တာတကယ်လို့ရခဲ့မဲဆိုရင်ငွေတင်းက100ပေးမယ်ဦးတော်ကျော်ကမျက်ခုံးပင့်လိုက်တယ်။ဟာအဲ့လောက်လည်းဈေးမရှိပါဘူးကွာမင်းကလည်းရှိရဲ့ဦးတော်ကျော်ရိုးရရရာကြောင်မင်းကိုလိုက်ရှာနေရကြပြီ။ဒါပေမဲ့ကြောင်မင်းအစ်စ်ကိုသူတို့မတွေ့သေးဘူး။တယောက်တည်းကတော့သူနဲ့နည်းနည်းလေးဆင်တဲ့ကြောင်ဝါကိုကြောင်မင်းဆိုပြီးတော့ရောက်လိုက်လို့ခံလိုက်ရတယ်ဗျာ။ဒါတော့ဆင်တော့ကွာနေပါဦး။သူတို့တွေကဘာလုပ်ဖို့ရောခေါနောင်ကဘေးပြိုတစ်ချက်ကြည့်ရင်ကြားပြီးစေးဆိုလာဖော်ဖို့ရဲဗျာ။ဦးတော်ကျော်ကကောင်းညိတ်လိုက်တယ်။သူတို့နှစ်ယောက်အရှိမရှိရဲ့မီးပုံကပြာဖြတ်ပြီးတော့ငိမ့်သွားပါတယ်။ကဲခေါနောင်ကြီး။ရောက်တုံးရောက်ခိုင်းငါအိမ်မှာတရက်နှစ်ရက်လောက်တော့နားအောင်ကွာ။ပြီးတော့မှငါတို့တွေကြောင်မင်းအရှာထွက်တာပေါ့။ကျေးဇူးပါပဲဦးတော်ကျော်ရဲ့။ဒါနဲ့လေကြောင်မင်းတကယ်ရရဲဆိုရင်ဦးတော်ကျော်ကိုလည်းကျုပ်ကခွဲပေးမှာပါ။အေးပါကွာကဲလာလာ။အိမ်ထဲဝင်အောင်တမင်လေးပါလေစားရအောင်လေ။ဦးတော်ကျော်တယောက်ရည်နှွေးချက်အိုးကိုစွဲလို့အိမ်စီကိုလှမ်းသွားတော့ခေါနောင်ကလည်းဦးတော်ကျော်ရဲ့အနောက်ကနေလိုက်ပါလာခဲ့ပါတယ်။ဦးတော်ကျော်ကသမင်းအိုးကိုချက်ပြုံလို့တလောကအမေးလိုက်ရရထားတဲ့တောဝတ်သားကိုအချင်းတဲထားတဲ့ဝတ်သားချင်းချက်အတွင်းမှာအလေးကြပေါက်နေတဲ့ကြံဟင်းရွက်စူပုံရွက်တေကိုခူးလို့ဆန်လောနဲ့ဟင်းအည်တောက်တစ်ခွက်ကိုချက်တယ်။မြေဥသီး၆တေကိုတော့စားနဲ့ထောင်းထားတဲ့စားထောင်းတစ်ခွက်ကိုသာမနှက်စာဖြစ်ပြန်လိုက်ပါတယ်။ခေါနောင်ကတော့ဥတော်ကျော်လက်ရနဲ့သမင်းနှစ်ပကန်းချက်လောက်ကိုတော့အားရပါးရစားတော့ပြီးရနောက်သမင်းလေးလုံးချက်တူဟာ
ဦးတော်ကျော်ရဲ့နှစ်ယောက်သားနဲ့ပဲတက်တက်ဆင်ရောက်ပြောင်းနေ။ထမင်းစားပြီးတော့ခုနောင်နဲ့ဦးတော်ကျော်ကအိမ်ရှိကိုပြမထိုင်ပါတယ်။နေတော်တော်မြတ်မီဆိုတော့အနှွေးတက်ကကြီးစိုးလို့လာတဲ့ဆိုပေမဲ့စောင်းလျာတော့အလွန်ကူမှအေးမြစွာနဲ့တိုက်နေရောမှာခုနောင်ကတော့ဦးတော်ကျော်တဲ့ခင်ပြီးရင်တညကဲတခဲကိုကြိုက်ဝါလို့ရင်းနှွေးစံတစ်ခွက်ကိုတော့အရှာတာခံတောက်တယ်။ဦးတော်ကျော်ကတော့စေးတံတောက
ပြောပါဦးခွန်အောင်ရေမင်းတို့ရှမ်းပြည်ဘက်ကလည်းကြောင်မင်းနေရှိရမလားရှိတော့ရှိပါရဲ့ဗျဒါပေမဲ့ကျောက်တူရရကြောင်မိုင်းဘတ်ဆိုတော့ဒီကောင်လေးကိုဟိုးကြောက်တောင်နေကြရမှာတွားရှာရတာဗျကြောင်ဆိုတာညဘက်မှာအစာရှာထွက်တယ်ဆိုတော့ညဘက်ကိုစောင့်ပြရတယ်ဒီကောင်မြတ်တိတ်ပြီးတော့ပေါ့ပါတယ်ဆိုတော့တနတ်တန်ကြရနေကိုကျုံးပြပြီးတော့ရှောင်းလာဗျတိဘွားလည်းခဲသေးရဦးတော်ကျော်ကပြောလိုက်ရင်က
ကျောင်းမကန်ကိုင်းလေးထောင်နေအစားနဲ့လည်းများသေးရဲ့ဗျဒါကြောင့်မမေ့ဘူးလားမိပါမလားဗျဒီကောင်တွေကတိတ်ပါနဲ့တဲ့ကောင်တွေလေကျုပ်တို့အစားလုံးဝမစားတာခဝဝေးလမ်းစီပြီးတော့အနမ်းခံပြီးတော့ထွက်သွားတယ်ဗျကျုပ်ဖြစ်လေကြောက်တာပြက်လိုက်စင်တော့တယ်ဒီကောင်တွေကတော့လေပြက်ကောင်မပြက်စင်တော့ဒါဖြစ်လည်းမပြက်နဲ့ပေါ့ကွာခုနောက်ကပြည်တည်တည်နဲ့ဥတော်ကြော်ကြည့်ရဲ့မပြက်လို့မရအောင်လေဗျ จ้องไม่มาจ้องไม่เป็นไปไหมสอบไปงวยติงงาเสียวชูเรียนเสียนี่จูบอยู่ช้างไล่เด้ก้องบอกว่าอะไรจ้องเลยเลยจ้องมาเปลี่ยนอารมณ์ไม่มาเนียนชาเจนี่ละจ้องตายากเปียกเข็จ้องไม่มาอย่างนั้นเองบอกเต็มละเนี่ยเลยเปล่าตีบีตีบีจานเนี่ยเป็นมุสุยคนเอาเดียวไม่มาสกานาทางไปอ่ะเจ้าชาช่วยอย่างเดียวยาวนานเลยสุบาร์ร์คนนั้นว่าบามาเปลี่ยนมาเปลี่ยนไปเนี่ยเปลี่ยนเนี่ยเขาไม่ก่อนในไล่เด้ อุดรจังหวัดสีแดงมีนี่โน่แต่เฉพาะใช่เด้จานเน่ชูเรียร์ยาบาลูดีจังลูจันนั่นเลยเราไม่ได้ละจะเปลี่ยนไปเลยจ้าปีสีสีเย็นบุษราเขาเด็กคนนั้นสกมดกุศลเดียมาละจ้าเสียจังเน่กว่าจังเทมามาฮอริจังว่าจังนี่เทมาเป็นเช่นแต่จังมูจังไม่รู้คนอะไรคนเอาเขาเนี่ยเปลี่ยนเท่ากันเลยจังไม่สุรีอัดใจมาเว่ยโดยจังจังกระโดดจังนั้นตาสั่นเลยจังนี่เท่ากูที่จังไม่อยากได้ปีส่วนเนี่ยกว่า อาจารย์เลี้ยงเรื่องเอกาต้าก็ในบ้านเรียนพันหลายส่วนในตุ๊ดเต้ต้องเลี้ยงสาวเหล่าจี๋เอกาของเรามาพันหลายเนาะแต่แม่บอกจะเย็บบอกจีเล่าส่วนในพันสาวในเนี่ยแต่ก็รู้ว่าเนี่ยอยู่อยู่บักก้าเอ็มวีจ้วยบอกกูเราเว้นไปอยู่สวยตัวตีเย่เลยกว่าถ้าส่วนนั้นตัวใช้ในกองเมย์ถ้าบอกที่จังไม่อยู่จ้าเรียร์เรามาเจ้าเด็กจ้าเสียจังสุดเลยสกาชีเอลาร์เราไม่ตีบ่าวเลยจ้าเรียร์จังไม่อยู่ตัวอย่างในเรื่องมีพี่ยาวเว้ย ชั่วสองส่วนเจ้าไม่ยัดตีนายนำลายอยู่กว่าอะไรเจ้าเลยอัตตาปะกามุสโอริส่วนจะไม่รู้เรามาข้อจาระบ่พี่นายเนี่ยถ้าเจ้าอยู่เรียนสุราเลยเจ้าไปเสียสิ่งไม่มาลาบ่ะอะไรจะเกิดจะเกี่ยนในประเดี๋ยวมาส่วนเลยเจ้าไม่พันไปยังส่วนเจ้าไม่ยังมือสาวนายมุสโอจี้ส่วนเลยเจ้าไม่ยัดตามมือกำบังในเทปอยู่จะเรื่องอะไรส่วนเจ้าไม่สวยเย็บบุลูอายุสี่เลยทุสมาเลยบ่ะอุดรจอยเต็กกูทุสนาเว จานนี่ดีเจ้าไม่อยากให้ชูมาเทมาสิบามละสิอาบอกว่าจะไม่ตัวเรียกเจ้าอดีตเจ้านั้นในตามใจเทมาเนี่ยปูวิจัยเดสาระเลยส่งไหมอันนี้อาพี่รอเอริตามใจมาเนี่ยงั้นเดี๋ยวพันสายงั้นไต่เดียวอุริวไล่ไปดูสายงั้นว่าเต็กกูเสียนาโกน้าพี่รอพูดดูประเดี๋ยวเลยสาระไปปูพี่รอทุสนาเจ้ามีเจ้านามาไม่ชอบไม่เนี่ยสายกว่าตัวเราจำมามาสาชาวิส่งเนาะ จอร์เรสเซนโลต้าของชาซายเขาบอกไม่เปล่าแกอุดรจอจอร์เลยเฉยแต่ไม่อยากบุอากูเรามาชูเรียร์ยาเจ้าไม่อยากเลยเจ้าต้องอยู่ทางเงือบเปลี่ยนท้องนี่เลยเจ้าดูว่าเล่นเล่นลงไปอยู่ต้นนาเรสโรและเทเลมาชิโอเปล่าแต่เป็นด้วยเจ้าไม่อยากรู้ว่ารอสวามิโอจ่ายไม่ได้เปล่าอุดรจอว่าคนน่าบกคงเปลี่ยนอีบาสิชาบะเจ้าเมนสุรานยาจิงทัดจามันละเอริโรเมสเซนพี่เอโซนดูเรื่องคู่เวชูมาปวดใจไม่เลยอุดรจอเปล่าเลยจอมา คนเอาเดียวเปลี่ยนไหนเนี่ยเกิดทัศน์ในตัวไม่รู้เปล่าอุดรจะว่าตัวเองเลสเซอร์มีเป้าตั้งแต่จีโอสวยจุโน่เพียงสาจันจะคุณได้ใจสุดเลยเอรินาโดเชื่อมงในเทตาร์จะให้จูกรอมีเป้าตั้งแต่จีเอเปียงเทวลาวเทไลเดอเมริกาต้องพิจารณาสุโรเชื่อเป้าเทียมเลสุรากุเลเลมันตีเนปิบาบีเอรินาโดสกุสัตจูกุเทไลโลเชื่อท้องในตันเนจะเล่นตัวเสียบอัจจ์ขับยนต์เปลี่ยนท้องเทไลเด
ကဲလုံးကလေးတွေလင်းကားလုံးကိုတော့လဝါထဲမှာထည့်လို့ပြောင်းအတွင်းကိုလောင်းထည့်လိုက်တယ်။ကြောင်ကမြန်တော့ဆွဲကြည့်ထည့်ရတဲ့ခေါင်းနောက်ရဲ့ခေါင်းနောက်တယောက်ကသူယူဆောင်လာတဲ့တူမီတဲ့နဲ့ထဲကိုတော့ဆွဲကြည့်စမ်းလို့ခေါ်တယ်။ခဲဘူးအသေးလေးတွေကိုထည့်လိုက်တယ်။အဲ့ဒီနောက်တော့ဦးတော်ကျော်ကကဘတ်လို့ခေါ်တဲ့အဝိစာတစ်ခုကိုတော့ပြောင်းအတွင်းကိုထိုးထည့်လို့ရန်ထောင်းတန်နဲ့ခက်
ในยาวตากันรอแต่ในจีนอันเต็มเพียบเยอะค่ะมาลูอัดเจ็บจะซีกรีอะไรอยู่สั่งลูโยมาเที่ยวตักเข้าไปอาจจะยังมองเลยไปสิมาเตยโยมาอัดเจ้าเงินลาเก็บไปยอมจ่ายเข้ามารอวุ้ดโจ้จ๋าสิสั่งเสียสิ่งนี้สิ่งนั้นมีอัดเจ้าตัวเงินอะไรคนน้าว่ารอนักการเงินไปอัดตาลีไล่เดสาวนุ่นสุรอสิ่งตัวจีอัดเจ้าอีเมลู จำบ้าซีซันอะไรจำจ้าชาวเชคูจำจ้าโชว์ด้วยเพื่อนซีซันต้องอยากกันนี่เซนโดจะคูเพื่อต่อไปเซนโดจะงานเสียที่มีสิทธิ์ตาตาเราสิโนจะยังกันเลี้ยรอจะวันนี้เนี่ยอะไรเลยไม่อยากจะเสียแต่ส่วนนี้อะไรส่วนนี้เนาะเสียนี่ชิมอเป็นเนี่ยเซนนั้นส่วนเนี่ยเปล่าอย่างเนี่ยบ้าเราสองเนาะคนเราจะยาที่มาขนาดเนาะวุ้นส่วนเราอู้โจจะเป็นคนตาลีปุ่ดอู้โจจะเป็นรถที่เก่าเนี่ยเจ้าต่างใจมาเนี่ยส่ว กูจะดูยาวเนี่ยเส้นตัวอีกอ่ะอู้โจจะว่าอาจจะเข้าองค์เนี่ยตัวนี้จะมากว่าไม่แต่ยาเลยกว่าแต่เขาเนี่ยชอบยาวไหมเจ้าน้ำเลยนายน้ออู้โจจะดีเส้นตัวเยอะมาเจ้าไม่ใช่บ้าไม่ลาบ่ะไม่ยาเลยกว่าเจ้าไม่เอางาจริงยาวลาบิวพันมาไม่ลางาโลเจน่าเจ้าไม่สาวลูเจน่าพี่เจ้าไม่สาวเลยนะอู้โจจะว่าคนนั่งกูรออาจจะติดหนีบพี่สุนุเส้นตัวจีจุนสลับพี่ยาวช่างละไหม ยันในสาวในวิบเชื่อไปไหมเด็กเป็นอ้อมสายสายเนี่ยเป้าหนูเจ้าหนูเป็นยังไงทูทัดเดย์สุรอเซ็งดอจิวิอาเด็กเป็นมังลายมาจากเขนอูโดจัวยังไงจะคุยกันนามาเช็ดใจไรเดอะไรใช่ยังไงเลี้ยรอใช่เนี่ยเงินนั่นลูอนามาเลยชงเป็นยาอ้อมสายนี่ใช่ยังรอจีเลนลูการจัวมางาเกลี่ยตัวหลานเดียวเลยจุยาไปอูโดจัวใช่ยังไงเทมาเป้ายังไงเด็กเป็นยูจะจำว่าจีไรเดแล้วเราไม่เห็น แม้แต่นักกฎเต็มใจนะมาจ้างจะเก่าว่าคงบอกพี่น้องนี่ดีเองแต่ไม่อะไรจ้างว่าจ้างไม่มาเข้าผู้มีคู่ยาวอมวยเรียกอปอมาอันนี้ยาวสับยาวเจ็บไปจ้างจะเก่ามาอุดโจ้อะไรจ้างไม่มาเข้าด่างาตีบาร์เรอะไรจ้างจะงากว่าพี่จ้างจะงาอะไรจ้างว่าเต็มใจคุยเป็นสิ่งก็พับพี่ยาวเส้นละลูเสกอันนั้นก็ตาลีจูเกตัวเลย จีเลนี่เองเสกยังไม่ได้เอามารอกาเรียเอาสูบไปบ่อยยังตั้งในบ้านเลยอะไรกาเรียงาจีย้ายในโลกโคเรลูจีเล่าจะว่าไอ้เรื่องเสียกาเรียบ่อะไรกาเรียจำจะงาเส้นอะไรก็ติดมันมือเมียเนี่ยยังรู้นี่เองคนงาเราอารมณ์ไม่ใช่เราชั่งส่วนในจีนี่เชงาตั้งนั้นเนี่ยทุ่งใช่ไรเด้จำไม่อู้โดจะว่ามันจะขับไปด้วยกางหัวขับยาเรศรอเสียชีวิตเนี่ยเส้นละไปอ๋อสามจีนี่ไม่ไป จำตั้งอาการรถเลี้ยงยันส่วนเนี่ยปีล้วนไหลเปียนเอาอาเอาเสียชีวิตเนี่ยเป็นอาบอกรับพวงเงินเขาใช่แกยิบยังอ่ะเราสามหมู่พี่บอกเปียนเอาจำตั้งอาการรอเสียกูยังกันสกุลจะไหลตัวยาประเสริฐมาเลยเงินจริงจะเก่าใกล้จิตาวดีเงินจริงเก่าอ่ะมาตีตีเป็นเนี่ยจำตั้งอาเย่ประเสริฐยานในลุลุนี่จำตั้งอาการรอกงบอกกูชอบเปียนเอาเงินจริงอุตส่าห์ลุ จะกูลงสีชีวิตกูเปลี่ยนเส้นยาลูกค้าใช่อุดโจ้ว่าเขาเนี่ยเปลี่ยนอะไรเดี๋ยวสุรคนนั้นจะยาวแต่ในมังคุลกูสวยยังไงไปเจ้าหน้าเรตนาตันจะโปลาเปียนเอาเส้นดอจีอื่นไอ้เจ้าจะหนีใจงั้นจะยาวเปลี่ยนว่ากูเนี่ยคนนั้นเปลี่ยนอะไรเดี๋ยวสวยจีเซนที่มันตัวเรศุรจำจังอ่ะก็ได้เป็นหมอปีจะไปดีจะไปแม่ลูจีก็สาวเราอันนี้เอชาวจ๋อเปลี่ยนเลยเปลี่ยนใจลูยิ่งแต่ตัวเรอุดโจ้เนี่ยคนนั้นอ่ะ จ้าจังอาก็เก้าสิบไล่เด็กคนนั้นอ่ะรออะไรเจ้าทุ่งเส้นสอนในจีบาร์เลยเมนูเบก้าจ้าจังอาไม่ใช่อยู่แล้วคนนั้นคนนั้นเขาห้องใครอีหลีเมนูเบก้าจอร์ยาจ้าบอมาสุโรชิริยาเนี่ยมาบอกว่าอูโดจัวจ้าจังอาเทมโบไล่เด็กจ้าจังอาก็คุยกับนินิชิโนตุรุมาอัตตาเทอซีเรียพงนวลเนียบะอูโดจัว จำตั้งอาสุเรจ่ายเชงกันเอาเก้าอยู่เกดีเย่จำตั้งอาสุเรจ่ายเชงเอาไปอ๋องาพนาบาลาบยาอีบอกคนเอาเย่
ดาจองจองตงาหลุขอรับบ่กว่าชีมันเนี่ยงาริโอพั้นภิยอซาตะเตอุทุทะเพียงดีโลญญิณีบาไอฉิ่งนี่มาบ่ญาหมองลาเลยสวยงาริยะญะหลုံเต็มมะเมียบ่กว่าอะรองาพั้นหลุกาวเนเลยห่มเมียบ่าดาจองงาริญิ่งนี่ล่ะจองตงาเต็บภิยอญาเนหลုံเนสวยเนตางอมะไลบ่จองเนี่ยญาบกุญญะนาเปมเมชีเอาเดจารออะเมียนเต็มมะกาวทันเนทันเนจ๊อดดุโลจินาจองตงามาบ่ห่อดาอะอุดอจอ อ๋องาติบ่าเลยกว่างารู้เจ้าตองมีสิวตั้วมั้ยเลยจองเมินซื่อรอจองตงเอาตึกใจตากว่าบ่เป็ดหลุเลยซื่อรอจองตงเอาอะตั่วกาฮิ้นซ่ามาปูหยอกมะล่ะไอ้รอสุเผียวเปียวอสีนี่ซื่อรอม้วยหยาบ่กว่าจองเมินอ่ะตึกใจตาเจ้าติบิบ่าจองตงเอาอะต้องฉาปิ๊อจองเมินโหท่องพั้นแม่มะล่ะคนหนองเมียอู้ด้อจัวก้าวเนี่ยปิ๊อเปลี่ยนเปียวเลยคนหนองว่ารออู้ด้อจอเยละตะผ่มมาไก่ทาเรงะจิ้นโหจี้หิงกะทะเน่ จีงอาหยาบาลุโพเลยดาอ่อดุริยะอสีสมบ่บ่าตรุเนี่ยวเส่งดอจีอตวินกะนี่ถั่วลาเกร่ออลอเมม้ามั่นส่องเตตองจีตะคุสีโอฉีอู้เล่ไล่บ่าเรจ้วยเมตองโลนะเมย่าเยตองจีหยาจอกตองจอกตาอลอเมทูถั่นลาเรตองตะคุบ่าโยมาตองนันจีเตย่าตีตะคว้ยถั่วเนี่ยตองจีตะลงเล่ผิดบ่าเรไอ้ตองจีโออวยะจี้เมซอเยเนาะจ้วยจีตะกองหุ่นเนี่ยเนเปนตูเรไอ้ตองจีโออู้ด้อจอเน คนเอาหนูเนี่ยเอาเช่าโตมูรังตัวโตชงนี่บ่บีโตดาวนี่ทาวรอคนเอาอเกะขัดจีรอจองแม่ญาณีถ่ายหลอดเตอนีอถาเพ็ดเนี่ยเอาตุ่ยเตจองอีปอมาติดโตจีจีมามาไม่ใช่เวเนชงนวยรีเนอเปญเงินลีรีกาตาแม้หมู่ทายจองหลัวจองถัดติปอมญาบีสินจีร้อยตะคู่รออยวยอซาส่งเลนเนจองตองจีรียาพ้องล้วนทายอูโตจัวอะชิยาตวาณีชิงกา ตีเวชงเป็นตะชั่วกูรอไล่หลั่นไปยอนั้นจีบ่าเรอูต้อจัวบ่าหลุดตาเลยจองเมินชื่อไม่ชื่ออนันคันนาเลยกว่าพะจองเมินอนันคันโหลชะล่ะดาบ่กว่าจองเมินสรว่าตรุจิตสาเรปายแน่เนมิวตีตันตะมัดทาเรอะรีปายแน่เนมิวริโอตะตะมัดมัดผิดเสียตะบ่เนเนเมียตะไบกูตรุตีแน่เนเนอนันไปทาเรกว่าเนียรังกูรอตีไล่ปั้นน่ะรอบ่เข้าปาวเทนตามินตาชื่อเนียริมาอำมัดตาหลุดทาราเลยลูรีหลุบ่กว่า อูโตจัวอนันคันจีเนียมาจาเขมารอติเป็นปุเลจะเป็นน้าอุชาเตลูเตียตาตาล่าชีเรติเป็นเลพเชปีเจ้าจะเจ้าตาริกูรออันจูปิโอเป่าเนียสุรอตามันอเป็นนิเกตุมาพ่นทว้าเวเนติงเงจงลีบาเรอูโตจัวติเป็นเป็นสีน้าอุนันจีรออีหอบปีคนาลานันจีสันตีนั่นเมอูโตจัวเปียวรอคนาวะติเป็นเป็นสีอุตวานั่นเนอลอนเปี้ยนทันเนติงน้าอุชาเรสุรอคนาวน่าออกลีสันน้าบาร์ จ้าเมย์ยังสีนั่นสุรากะงั้นยายขับปอบปอบนั่นเนี่ยดูเลยคนนั่งว่ารอนักข่าวไปไล่ยังอเมริกาหนันไล่ตาแต่เรามาเล่นเล่นเสร็จเป่าทาราหมดบุกว่างาเทนอลงเกเรต้องเลี้ยงเรากะเป่าทาร์ตีเว็บใช่ไหมตัวเราหนันหนาเว็บยาอีบอกว่าจะมาตัวเราไปไหนกูไม่มีมาเลยเราไปอยู่ที่ช้างตัวเรื่องเดียวเลยที่ไปไหนกะตัวเราเนี่ยมีพิเศษอัดอัดที่เบบีตาพิเศษตัวเราปอบจอบยังลูกคอร์จ้าเลยส่วนดีตีนั่นจะรันเนี่ยชีเราไม่ใส่เยอะบุ เล็บยันเอาไว้กว่าคนเอาเปลี่ยนอะไรเนี่ยจ้าเลยเจ้าไม่เอาเจ้าด่าหมดไปเนี่ยตีนั่นนั่นเราทุบยาพี่ไม่พี่อู้ด้อจัวเลยจีโมปี้ยันเอาจ้าจ้างสังบ่จะไรเดคนเอาว่าเลยเอาเขาก็จะไรเดเจ้าโดนเจ้าตาไปชุดเดสุรอเจ้าอยากได้ดอกมันเลยบุมาจ้าเขนอเจ้ากระเบียงกูชอบเขี้ยไปมาสาวนาเรเจ้ากระเบียงจีริการอเจ้าตาเจ้าใส่เนี่ยลายอย่างเจ้าพุ้ยส่วนในใจ อูโดจัวนัวจีจะเกาหนีปาจีมาลาเรเจ้าตรงจีนัดตรงยันนากะทายชาเรงารุดีมาเศร้าไหมเลยเจ้าไม่อยากดีเฉยส่วนอาซาชาเท่ามาเผาเตียวที่เกาหนีจะเนี่ยเราเอ็นนี่จ่าเรสุรอยานนัดจอมาทั่วหลาดเด็กเกาหนีเศร้าเลยอียาเจ้าสองบอกกูเป็นอาใจแค่นี้สุรอคนนาว่าเจ้าต้องจะกูกากรวยผิวเลี้ยงลีดูเรื่องอลูเล่ขยายอูโดจอมีพ่อเองเกาหนีเนี่ยดูเรอูโดจอเกาขายมาพูเนี่ยกว่า ผู้ไล่ตานเองอารมณ์เศร้าเจ้าไม่อยากตีตัวมางารุดีใจเศร้าไปเลยเกงารุดเรื่องเงินสายเอาลากาทิ้งทิ้งตานี้สุรโตดีเลยลาบีนานีบีสุรปวงเจนจะคุยลงลายาวในเวรแล้วนี่เลยแต่เป็นในเต็มไม่ใช่เวรเนี่ยเจ้าต้องในตาชีเอสุรปวงเจนอดใจน่าจุยอะไรอุดโตจัวเจ้าจะงานยังวันไปกูคุยไล่จ่ออาศัยเป็นเนี่ยไอ้ตะคุโรชินีบารีอะไรอาศัยเป็นกูอุดโตจัวทูพาวโลอาศัยเรื่องเท่ายังอ่ะ อูกาวเนี่ยนะผู้บอกมาตั้งเลยไรเดพาเราด่าเลยอุตโตจ้าเจ้าไม่อยากอนันคันกาวเนี่ยกว่างารุลุริยาเลยลุนันสวาชีเอลีกว่า
Chào tầng ngài yết xìa tay mùi ye, tao tóc tay lại tay soi. Chào mày luna yan soi nào soi soi hấp cinema. Tane konawa u gào nè, sapin ni maro. Chào tầng ngài yết xì tay choko tóc lên lại tay. Ngaro xì xì yaro luê vare qua. Nga chào tông nè tông ngô gào quê ju biyo ma. Chào tầng ngà kain ta biyo. Show deep yat the lupe yan emily. Chào mày yaro. Hu tang zang bwan is sen lama. Mày ya, ngaro yé beeper. Hu chào tông nama wu biyo sa. Chào mẹ nào cả lời rồi biết bỏ qua, con nào gáo như lại đây, chỉ sau đó chỉ lâu mà chỉ mà tí li thế bỏ qua, chào mẹ nào gáo gì rồi, suy chỉ lâu này rồi tí mà không bù, con nào ngã út đó cho biểu này là lại lần mà đây, mà cha khen nhà này là bà bị, là mẹ nào mà gáo cái anh lê tê tê ở sau chỗ mẹ, út đó cho à, chào cái bây giờ chiều mà mấy mình tàu này, tân nãy bài bây giờ thay gì này, khi nào trả rồi, con nào lấy cổ bảo đây, không ai chứ, chào cái bây giờ chào ở chợ đi trả nhà. Wawa ting ting lin lin ni ye, me long zin na long ha, do tra lai, konawa a o da bi yen na do. Ara, ara chow me me. Chow me yem yen long ni ya, nyaba so wa ting ni ya. Ge kona. Me down zang ao gao chow kiri ga gwe shu bi yo ma pipi yo. Nga chow tang an nisho deep yang lao me. Konawa ro. Then nago swe gan bi yen na, chow zang ye ao pago sen na wari. Udo joa, chow tang a de gong zi ye, wan ba a drink uro, lego two te bi yo. Chào đón nhận nào mà bông quế lo, ở đây chào đón những người bạn mà không bao toàn là người ta lo biểu lòng này. U đôi cho à, chào đón những cô gái trẻ mà chào chị rồi, nhà bên mà rồi anh logo mà âm nhạc ai yêu cao một là để chào mấy à. U đôi cho cái lo trái, chào đón ngầu ở đây chào say chị này tụi em. Tập hợp cô chị rồi con nào ngà, chào sau à chào đón nhiều quá quế chú lo, lấy bát cháo trà bây giờ ở ta lấy đồ cái là bài chào mấy à. U đôi cho ye. Chào tất cả cô ta ai ông thằng này rồi, con nào mà chịu? Đàn này chú trên tuổi sáu tuổi ở đây, chào mấy giờ u đó cho thằng ngủ tới lần trên sân là bài. Chào tất cả những anh em của lê sa bây giờ, lâu sau này rồi lại tuổi hai bên mày, chào mấy giờ, ở cha ta còn đi kế đồ, cả mũ sưu rồi mà học bên này. Tới chào tới lần trên lần này là sự gì đây? Chào tất cả này, xe đang là quay này ở sau đó, chào mấy giờ mình lâu ở biểu ta này, mi mau quay lại bài. Lần này bác cô, dễ nhớ nào mà áp dụ trong nó bây giờ nào, em yêu ở ta lý lâu dạy này. Ê rì rô, trong đất cao ở trọt, ta gặp ngủ khô ốc phù biến sinh này ở trên mà. U đô cho à, khô nào dì hù dì rô, khô nào ngả lấy tên nền này, ở trà nà trên nà bà rì. Trong mấy nhà rô, phim bái ngủ bê nhà lâu dạy bây giờ nào, khô ốc phù biến sinh lại đây ở khả mà, khô nào ngả tên nền máu khá lâu của nhân xa lại đây. U đô cho à, trong đông nào cũ vượt bì rô ở cao quê rì rì. Tân nè tàu giá yà bì yà nào đó. Cả tàu gần nè ở tàu giá yà rì ở đó. Tân nè chì sàng à. Chào mê yô mà thị mà mê nè. Chào tàu ngô thị mà lù chì sàng gần nò rì ở tàu. Phật đế xù ra. U đô cho tì yê. Ở rì mà rò chào mê yà u đô cho yê xì u loa gần nè biểu chà là bà rì. U đô cho à lì. Chào mê yô trì lù. Lên tòa tà lù. Chào mê yà lì. U đô cho trì lù. Thì lần bì yô chào nì yê. U đô cho à. Tà tì gà lại bì yà nào. Chào tàng à tì gà ngô biểu chà lại đi. Anh nào mà cha thà để chú mi tân nghe cô suy u lại bài, cháu mi à, u đó cho cha thà lại để cháu tân nghe cô rồi, lấy câu cả mi à cái gì lại bên này, u đó cho à, tân nghe này thôi xin lại bộ ở trên mi sao rồi vui xong rồi, tân nghe biểu tân này cháu mi à nghe để cô dạy cha lại để, qua cái này rồi tân chỉ mi đó bên mày, cháu mi à rồi đặt xe loa cái này không lại xin à, cháu đồng bộ biết được rồi, tân nghe biểu à, tân nghe biểu lâu cha bên mày. Chào mình gồm sai trẻ ở xe ngã nế toa này xưa rồi, chị mà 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 thích hay trả bà. Chào mình à, chào chỗ ngủ không cho nụ, chào giáng bỏ gồm chí trần là rồi, ủ đô cho bà lại đủ mì tân nền này thua chanh lâu khá lâu của nhật đề. Hà toa bì. Ủ đô cho bà, tân nạ thế mà rồi thay lưu thả rồi chí dân này à, straight dịp xin đi bà rồi. Chào mình gồm rồi, thì mình toa bông mì à bè này chào mình à, chào giáng bỏ ập chí trật đề. Nà rồi quá, hậu đề bà châu lê lì, tì tì chá chá chay nào bè bà. U đó cho à cao khai, mấy cái đó nó chả mà được quá. Để được chắc cả, lấy ở đâu ở gần này bên tai này à lì. Nên được chắc cả rồi ta cao khâu ở đâu mà chỉnh cho mà, à mi giờ biết để số rồi. Nên này lì nấu trà đó quá. Trà rồi học bài bia, cho biết lại để chỉ ra cho mấy cái, à mi nào lì biết đó ra. U đó cho yo, con nào yo mà chỉ mà chăn đi này, sẽ cho bây giờ nào cho, bao nhiêu à đi đi chơi lại. Từ lúc này nhiều người rồi con nào à mi biết bao mà, à quá biết cái lì tuổi này. How do you? Do you do ya? Eh? Does a kunang up like a straight is an arrow? See the long the limia, tea the other lagua. Udo, yeo, be your
Tui kwa tiu jiye, eri nao to, ko nao ne ne yao ta, tao zang bo bji ta pare. Lire ma ro tan na tiu le, jiye pti ra bja ne. Tui kwa tiya tao zang bo rao li li miya la li li. Sui jiye da bo wa, bjen ka a ne re atua, tao ngao ta kao ngu le piu toa si wama pshin nae ma bu. Atu ta bjen chao men ke tu, twa twa jang jang ta kao miyo so ya no, le cha toa si wama pshin nae mu. Tao zang bo ta la je, ma cha ke ma ro, tao ka ba ya ji ta ku nao rao te. Arinayamaro, lulta yauka, leba tau wena in laute, gubao de kushibari, gubao ye anamaro, zhang china, zhang dina de yamon tulu, zhang me ye ataipsenai mare, konangaro, leba tau gong lai do, konang, damo enegua, papsalule, zhang mezo a dole re gong, dua ataitu, wimpi mamalagua, arimaro ataitia, zhang liria o don zare, konang lene naizio, a long thing elare, zhang bakalita gong duye, arimaro, คนเอาเยี่ยมยันในเชิงสายมาชีลูเตย์จอมยันในเจ้าต้องจะคู่บัวในเจ้าเมียคุยกันในอัตตันไปโลคนเอาเขาเอาอะไรไปโชคดีสุดๆคนเอาเงาช่างเชิงไม่ยาวเป็นในเจ้าเมียคนเอาเยี่ยมยันหน้าบ่เปลี่ยวจ้าเลยคนเอาเงาเจ้าหลังตาจ้าอ๋อเปลี่ยนเงาเลยจ้าตัวเลยเจ้าเมียรอคนเอาเลยจ้าตัวเลยจ้าไอ้ช่อมาไปเว้นเลยคนเอาเยี่ยมยันหน้าอู่รอแล้วแต่ชีเดรินเนี่ยก็จะใจใครต่อคนเอาอลูอเล่แค่นี้ไป อุดรจังหวัดเจ้าเมืองตั้งแต่ในเชียงรายเดินจำไม่ได้คนเอาในลงทุนนี่สุดรอเจ้ากุญยามาเก้ามูมาโดยน้อเจ้าเมืองคนเอาอยู่ในยาวสลงอุรอจีสันเคลงเนียทูเผาตัวไหนมาเลยแต่ในอุดรจังหวัดตั้งแต่กูพิจารณาข้าจารย์จำยังกูทบียาเนี่ยเจ้าเมืองสิวเขาเอาอะไรเดเจ้าเมืองยังวันไปเที่ยวกูรอจำยังกูจะส่งทุนอะไรเดจ่ายเจ้าเมืองมาตีดีเป็นเนี่ยอุดรจังหวัดเป็นเล็บเบี้ยกูดีอะ อุดรจังหวัดเล็บเช่นในการไล่เดินสุรเล็บเช่นตายอยู่ก็เช่นมีเจ้าเมียรอด่าจันแล้วเนี่ยลู่เจียนนี่ป้าอเมียนชีเจ้าต้องจีบโอ้กูล้วงกันในคงจะไปอะไรน่าจ่อเจ้าต้องจีบโอ้มาชีเจ้าต้องเนี่ยเจ้าจะจีบโอ้ล้วงกันในล้วงกันในคงจะตัวเราอุดรจังหวัดจู่มีแต่หน้ากูพี่เก่าลู่เจ้าเมียโอ้ทุ่งเชิงไปอยู่เพื่อทำไรเด้เจ้าเงี้ยสุรเช่นเป้าเกวี่ยอัตตันตะเชก้าเจ้าลองสวัสดิ์ชั่นลาไปยันน่าจ่อเจ้าจะจีบโอ้มา คงเป้าหนี้เจ้าเมียอากูเปลี่ยวใจจีสันที่มันเนี่ยดันเชะเจ้าสองกันบริการเนี่ยเปลี่ยวใจหลายดันเชะดีจังไอ้เจ้าเมียรอแต่ไม่ใช่นายโนบุสราอูดอจอตีไล่เดือดสุรอเลี้ยจานี่คนเอาสิบปีหลังเก็บไปคนเอาไม่ยาละคนเอาตู้ยำเนี่ยเอาเท่าไหร่เอาไทยอูดอจอเอ็งละกูเพลย์ไล่จอคนเอาเย่ยาวบ้านเนี่ยละว่าเป้าชนนี่เปียนเอาเทียอพยูยำจืดจืดเนี่ยตายยาเป้าชนนี่ไปคนเอาว่ารอ น่าจะลองลูกนี่อยู่นี่เลยอุดรจังหวัดเลยคนเอาด้วยทุนอะไรเดเจ้าไม่ยอมเจ้าไม่ยอมอุดรจังเสียบุษมาเนี่ยกว่าตีบาบีกว่าเมื่อเมื่อลองตะเพาเป้าตัวเราเสียบุษมาเอากว่าเจ้าไม่ยอมจีโอมาเจ้าไม่ยอมอัมมาบ้าตาเป้าเนี่ยเฉยสุรนุรียาด้วยจ้าลูกวันไปมาเลยเดียร์ชินีเดลูกเล็บเจนจะเพิ่มมาเลยจีจันจะคู่ว่าเผาเถิดตัวเราด้วยสวยจี้ยามีตีอันนาที่ตัวตะเลสุรเราชามาด้วยเดียวอะไรอย่างก้าวสว่างชาโรมาเนี่ยยามมาบ้า เจ้าเมียตายแท้จริงเหรอเจ้าลิ้นต้องเอาด้วยไอ้เจ้าลิ้นเหรอเจ้าเมียนี่วะเจ้าเมียตาเบาดีอะเงี้ยเสมาโรตามาเองเจ้าเบาดีลูติ้งยังไปมวยพ่อพี่อ๋อชอบไปจ้ารอเราไม่ท้อใจไหนคนเอาว่าเจ้าลิ้นต้องเอากูกาสวยลูจีอ๋อเมียน้องปุ่นเนี่ยจ้าที่เย่ผมไม่อยากได้บุแต่เราสวยหน่อยชาวิทย์เนี่ยคนเอาเจ้าเบาลิ้นเหรอเลยดูเรื่อยชุดว่าจ้ารับบุเจ้าเมียตาเบาลิ้นเหรอตัวเราไม่เจ้ามาจีตีส่งตัวเรากูติดทามีเย่ผมไม่อยาก
ตัวยังเก่าเหยียดบางว่ากูพยายามดูจังลิรุยาจังจังอายุวันไปอับเบาเทกูรอชาลีเนชเดย์ซีอยู่สานิจัยสานิดำยาจังลิรุยาอุดรจอชงนันทายอวิสานิทบุรุปีเลยไปอารมณ์เช่นอีเยสุรอุดรจวะมีบุตรคู่ผู้เรอรินาวจอลอยที่อาเทตายเลดวาลาวชีเองเจงเก่าทอโนโตเนทบิโอมีบุมาเกเนโอ้ท่าจังกูอิลิ ถ้าจังที่อาสวดตัวยูริอาซิเซนลูกพี่รักกว่าที่อาเลี้ยงสาท้าจังที่อาเต้าเลยมีจ้าปะจังที่อาเต้ากูรู้ดูจวะลูกอาเลี้ยงเป็นยังน่ามีเกินไรเดอารมณ์มวยใจเนี่ยน่าอุจจาระจังที่อาเลยสีจวงวันเนี่ยสาเก่าเนี่ยคนเอาว่ามันเล่าจะเผยเจ้าตัวเป็นเมตติปิโยวันนี้เนี่ยบ่งเลยไม่ยาวอุดรจวะชิจูมีเอ๋มอสูสุรากาอารมณ์อัตเตมาจ้าปิโยพี่นายส่งยังขนาดเชียบไปแต่จังโม
Mana wili wili and say Mara Turunia, Shu Maria Pinsan Lari. Need a one niba keen and beer now door. Shri Zimia Yau Shabde. Kona Jama Niba Lagua. Nero Babia. Kuna Yama Pikin or Tok Pia Mapia me. Ibagua. May let day be a cooking yara o. Kona Maro, Udo Jo, the Tetzi Laja, Tane Udo Jo. Jodo Wizu, Quebo address on Udo Jo, don't let you like him, my Yama Bo. Niba Zay. May a Wizu Langam lose a magua. Men dam the law, gula no higa. Kona don't like by. The long to long machine or the book on our Udo Joy, ha higa. May I let Bata get up your me, gua. How deadly. The next thing they can't say, or Missy at the Pamania, Mala. A good man long to push you, or Missy to pay me ya, the tarab of ya. Ah, Kona gua. May I say, mammy? Udo Joa, do tat the lamb at the law. Say you are day two down be your Kona yam the low, tape be your. See now be like by. Kona waro. Jiao Ming gong zio de pet. Jiao Ming da bao gali ri guru sound it totaraga de pet. De bo de kune ten lo shwag up yene. Udo joa, kona guru, shwa te tio lipo be like ba de ye. Be an outdoorma, lep ya no salo piangere. Gay, dobe on no kona. Udo zo, shwa bago, lep ya la gebari. Neni ya sound me soro, shwa ma shi e kala daria, shwa te miguwa letter kuma, tin wine is awabi. Kala da diaga udo zo drio, pure udo zo. Simcato labia. Udo zo pion me and outdoor. Mosu out nazario suede. Cadao meow me outside be and outdoor. Ten wise you be one mari. Tinkate at the papaga. Nini a tamaro. Season yiswane. Triple lavarore. Pray them yashe. A coup pray them ya go tensa bigaragaro. Sayes ya. Sia a canso ye. Mosu zi dozo bawendo. Zasia zanzure. Which is a lampshire barri. Tomorrow, Tania, Densa, Binia, Zelemia, go up here to Jesus de Maishi.